ได้อะไรกินจ๊ะ สวัสดีเจ้าค่ะ สวัสดี สบายดีเด้อทุกคน ได้ของกินสุก อาหารไทยจากเจ๊สีเด้อ เจ๊สีเพิ่นน่ะ อ่ะ หมายคุณแม่ คุณแม่ไม่อยู่ค่ะ เหลือแต่คุณแม่คุณพ่อนี่นะคะ ขอบคุณหลายๆ เด้อ เอฟซีทางเจ๊สี โดย ขอบคุณหลายๆ เด้อ เหมาเอื้อย เรามาแจกเพื่อน ๆ แจกของกินมาให้ ทำให้คูณให้ร่ำให้รวยคนเก่า ให้อิ่มให้พี ตลอดปีตลอดไป วันนี้วันหยัง มารอลุ้นกันพี่น้อง วันรอลุ้นบ่ ข่อยบ่ทันได้ซื้อหยังจักโตอยู่ใด เลขก็บ่ได้ซื้อ จะสิถืก 12 ล้านล่ะสิท่าซื้อ โอ้ย ความหวังของหมู่บ้าน บ่แม่นความหวังของเจ้าบ่ ความหวังของหมู่บ้าน โอ้ ข่อยบ่ซื้อเลข บ่ซื้อเลขแต่บอกหมู่ติ บอกโชคไผกับโชคลาวเนาะพี่น้องเนาะ เฮ้ย มื้อแลงอันบ่เลยเอาอันปูเป็ดมาบักหลายหนึ่งเลย ครึ่งกระถาง กินแล้วเนี่ยสิ ยำ ยำบ่ สิปูผ้าอยู่นี่ เกิดง้ออยู่นี่ มันก็บอกก็กว้าง บัดนี้สิว่าปูนี่บ่ได้อีก มันก็อีหินย่านมันขาด มันก็ปูในเฮือนมันระเบิงของปูอยู่อะ ปูอยู่คอนกรีต มันจึงเรียบ มันจึงบ่ขาด ให้กลับไปปูในเฮือนพู้นแหละ ต่อกันนะพี่น้อง เพราะว่าความกว้างของมัน มันแค่ 3 เมตร 3 เมตร 7 3 เมตร 7 เซน 70 เซน บ่ฮอด 4 เมตร เอาต่อกันให้มันได้ครับ 7 เมตร ความกว้างอะนะ ต้องเอาสองก้อมาต่อกัน มันนี่มันกว้างเติบ อันนั้นปูใส่หั่น ผัดมันอีหิน ลองปูเบิ่งว่าอีหินเต็มมาเฮ้ย ย่านผ้าขาดแน่ ก็ย่านกับมันบ่เรียบแน่ เฮาปูกาวมันต้องปูเรียบๆ มันต้องพื้นเรียบ เวลาปูติดต่อกันหั่นนะ กาวติดกัน เฮาปูแบบนี้ดีบ่ ปูมาฮอดตีโค้งแล้วเฮาตัดหม่อง บางคนก็อยู่ พอตรงโค้งมันจะผ่าไว้ที่ยับ แล้วเฮาค่อยมา บ่ ค่อยมาตัดต่อ ข้อยเห็นเขาเฮ็ดหั่นนะ เขาปูฮอดซื่อ เขาก็เข่ง เข่ง เข่ง เข่งกันอยู่ ไปตัดจังซั่นมันแฮ่งเปลือง จะสิมาต่อจังใดตื่ม วันนี้อะไร วันตรุษจีน โอ้ย เฮงปังๆ เบิดสุขุสุคนเด้อจ้าเด้อ มื้อแลงก็สิใส่ชุดแดงรับอั่งเปาก่อนจ้ะ เอื้อยทั้งสาวลอยแจกอั่งเปา มีกินข้าวซุ่มแซวกันไว้หนึ่งครับ ได้สั่งซื้อเลขก่อน ซื้อเลขอย่างนี้ เอื้อยริชาร์ดแล้วบอกเลขมา ถ้าบอกเลขขอซื้อในเด้อลอย เราว่าอยู่พีมันอั้น 30 4224 อันนี้ก็แม่นเลขเราเขียนอยู่เนี่ย เงินบอก 30 บาทบอก 653 653 30 42 24 50 คูณ 50 แต่เราบ่กลับ 30 นี่ เขาปิดจักโมง 2 โมงกว่าๆ เนาะ 2 โมงปลายๆ เขาปิด ก็ต้องช่วงหาเที่ยวก่อนเลย เราบ่เข้าใจเลย เพราะว่าลาวเนาะ ส่วนมากเขาบ่มีขายโต๊ด ไม่ขายโต๊ดนะคะ ขายตรงล้วนๆ ขายตรง คุณแม่ไปวัดยังบ่มาเด้อ ไปปฏิบัติธรรมยังบ่มาจ้ะ เขามานอนบ้านมันนี่ เออ มานอนบ้านบ่ แม่น เออ มาแล้วจะไปนอน มันเป็นง่ายขึ้นดับ เมื่อนอนบ้าน อันนี้สินดับ เล่นเขาสิว่าสินดับเขาห้ามใช้เงิน ข้อยว่าสิซื้อเหล็กมา ข้อยเลยบ่ซื้อ เขาว่าห้ามใช้เงิน แล้วข้อยบ่ใช้ ส่แต่เจ้า บ่เกี่ยวดอกพี่น้อง ศีลดับเขาห้ามฆ่าสัตว์ตัดชีวิต มันจึงถืกอย่างนั้นนะ ห้ามฆ่าซอกฆ่าสัตว์ มันศีลดับนะ เฮ้ย เจ๊นี่ขาย 20 บาท พอกินของเราเด้ สอง ไข่สองใบนี่คือ 10 บาท หมูมันกลาง กำไรหน่อยเดียวเนาะ เนาะ ถ้าพวกลูกคนหาร บ้านเฮา ขายตามบ้านเนาะ อย่าขายแพงหลายครับ มันมีคนซื้อ กำไรแล้วก็พอมินๆ หั่นแหละ หักค่าฟืนค่าถุงค่ายางออกไปมันสิได้หยัง แม่น พอได้ซื้ออยู่ซื้อกินแล้วแหละ แต่ขายจนมั่งจนมีแล้วก็บ่มีดอก ขายของกินสุกนะ มันแพง เครื่องปรุงก็แพงพอแฮงละ จะบ่าย 2 เนี่ย เขากินข้าวเบิดแล้วจ้า แดดยังอยู่เทิงฟ้าพุ่นเลย ถามว่านี่กินข้าวบ่ หิวข้าวบ่ หิวข้าวหิวน้ำพี่น้อง โอ้ย บ่อยาก อยากกินแต่น้ำเย็น ไปติดผ้ายางที่ทำอิฐ เกือบว่า เอ้า ไปแทกแมตรมันคือบ่นั้น คือบ่ตรง เขาว่า 3 แมตรนั่น ฉันโทรบอกบ่าวออย มาแทกซอยดูบ่าวออย มันเป็นที่แท้เขาก็พับไว้ทางในพุ่น เลยแกะเบิ่ง มันเป็นสองชั้นนะ แม่น ก็จนตื่นก็ โอ้ สมมุติว่าถืกตัวคือของบ่าวออยบ่ ฉันมันเอาแค่มา 2 แมตรไปไขเบิ่งอยู่ทางในพุ่น บ่าวออยว่าอยู่ทางใน ว่าซั่น ไขแน่ บ่แม่นดอก เขาคิดไล่ไว้แล้วนะ คิดไล่ไว้เผื่อไว้แล้วนะ มันเหลือแล้วมันดี คันบ่พอแล้วมันยุ่ง ยุ่งแปลว่าหยัง ยุ่งหม่องสิซื้อ ซื้อเทื่อสิได้ ซื้อยากอีก เขาว่าสิมาถอกดินมื้ออื่น เก็บฟังมันเลย สิเกิดบ่ เพิ่นเคลียร์ดินไปแล้วนี่ เขาบอก มื้อเช้าข้อยก็มาเฮ็ดกระดาษกระเดียว ของเงื่องอันนั้น พอดีอยากกิน อยากย้อมนะ จนคิดฮอดใจจ้อยม่องๆ ก็เมื่อย ข้อยบอกแล้วมันง่ายแล้วว่าบ่สิจูดเอา ข้อยว่าเฮ็ดจั่งใดก็ได้ ให้มันหล่อน ให้มันนี่ เอา เออ สิเฮ็ดให้ เออ ของเราจักสิ ม้างหัวได้ฟากหนึ่งเลย เฮ็ดเป็นหน้านิ่งมากเลย ไอ้สีระหว่างก็ให้เขามาก่อนี่เลยนะ เขาบ่เฮ็ดดอกเว้ย จ้างตาจ้อยไป เขาบ่ จะเว้าก็เว้า จะเว้าก็บ่เฮ็ด บ่เว้าเขาก็บอกข้อย บอกอีตาเตี้ยแม่ไปเฮ็ดให้เขาว่า ก็เว้าซั่นนี่ก็ฮู้แต่ว่า เออ เทื่อเจ้าบ่อยากจ้างเขาเด้ จ้างคนตัวเองมันก็ดีกว่าจ้างคนอื่น เทื่อเขาก็เวียกนั่นเวียกนี่เด้ เขาเฮ็ดงานเฮ็ดหยังเด้ ตามมัน แดดฮ้อนฮ้อนพี่น้อง แล้วบัดนี้ฮ้อนแท้ฮ้อนมาเดือน 3 น้ำอ้อยลองชิมเบิ่ง บ่อยาก อ้อยนี่ส่วน เขาได้ดินมาถมแล้วก็ดีใจแล้วพี่น้องเอ้ย ยังดินมันอยู่ มื้ออื่นไว้ เขาว่ามื้ออื่น ถามเบิ่ง ให้ถามเบิ่งมื้ออื่น ถามเบิ่งงานเถอะ ครับ สิซื้อท่อมาต่ออยู่พี่น้อง แล่นท่ออ้อมข้าง ข้างหลังเนี่ย ข้าง อันนี้ท่อน้ำมาด้วยจ้ะ บ่ใช่ท่อใหญ่บ่ บาดมันล้นยามฝน มันต้องล้น โอ้ ว่าสิล้น ว่าสิ คิดไปไกลแล้วว่ามันสิล้น บ่มีทาง เจ้าบ่ล้นบ่ บ่มีทางดอก เจ้าเบิ่ง เจ้าบอกกันเลิกปานนั้น มันสิเอาทางใด ของใส่ไก่บ่เคยเห็นของผู้ใดล้นนะแท้วะ เขาบ่ได้ขุดตื้น ของเจ้าแฮงบักเลิกก่อนหมู่ ยามฝนมันบวมบ่ได้แท้เทินนะ เจ้าถมดินขึ้นอีก อำมาลา ดินสูงก่อนหมู่ ดินเจ้าบ่ได้ต่ำ เอาทางไหนมันสิมาล้น มาล้น จ้างก็บ่มีล้นดอก สิต่อท่ออ้อมข้างไปเขาถมดินแล้ว แล่นสายท่อไว้ เวลาเจ้าหดจุดแม่มันจะมีหนึ่งสายยางไกล ขุดแล้วฝังไว้ ฝังท่อ ต่อเข้าไป เขาไม่ค่อยนะ ตื่นมาแล้วข้อยก็ลืมถามเจ้า เอฟซีถามเลข อาจารย์เชื่อว่าไหนเขาว่า จักแล้วข้อยว่า เห็นแต่ดึงลอตเตอรี่หาย 26 28 เขาเลยว่าอย่างนี้ มัก 28 น้องนุกก็ถาม 28 82 นะ ตอนเจ้าโทรไป ที่เขาจะไปให้นะ รถใหญ่มันสวนข้อย ข้อยขี้ฝุ่น เขากำลังสิรับโทรศัพท์ลงคลอง ก็ให้เลยนะเฮ้ย ขี้ฝุ่นแกหินนั่นดิ แกหินแกดินมาแต่บ้านนะว่า กะบ่ฮับ บอกว่าสิเฮ็ดหยังให้คิด ขับรถกะบ่ฮับ ไผสิคิดหยัง ตัวเองคาเวียก ตัวเองขับรถกะบ่ฮับ จอดก่อน ว่างก็จึงโทรกลับ เออ ข้อยขับรถข้อยไปหั่น อันนี้เจ้าไปไสเจ้าก็บ่ได้บอก ก็ฮู้ว่าคนสิเฮ็ดเวียก เขาบอกว่าสิเฮ็ดหยังให้คิดก่อน หมู่โทรไปพี่น้อง ฮ้าย สิมาฮ้ายหยังล่ะ เวียกเต็มหน้า เฮ้อ ห้วย ฮ้ายมาฮ้ายไปคืนติคนน่ะ บ่มีเหตุผลพอสิมาฮ้าย หมู่โทร หมู่ก็มีเวียก ยังโทรก็ยังว่าสิเฮ็ดเวียกกันอยู่เบิดมื้อ ไปหยังก็บ่ได้เว้าบ่ว่าหยัง ก็เอาออกไปจิปืดดึงว่าซื่อ โทรไปว่า สิโทรมาหยัง ขับรถอยู่ ฮ้าย เอ้า ไผสิฮู้ว่าเจ้าขับรถ เจ้าสิไปไส แล้วสิมาฮ้ายหมู่หยังล่ะ หมู่เฮ็ดหน้าเวียกเต็มที่ให้เพิ่นอยู่ ข้อยก็ว่าข้อยไปหาบาทก่อนเด้อค่ะ หาบ่หาเจ้าก็บ่ต้องฮับ ขับรถ ข้อยขับรถข้อยยังบ่เคยฮับสายไผ ว่างก็โทรกลับ แล้วสิมาฮ้ายให้หมู่หยังล่ะ ดีแม่นบ่ฮ้ายคืนพอแฮงละ บ่แม่นเทื่อเดียวพี่น้อง มันหลายครั้งอีก บอกบ่เคยจื่อบ่เคยจำ เอ้ย มีเด็กน้อยอยู่ ไปมาคือคน แฮงเฮ็ดงดงิดซ้ำอ่ะเนี่ย ม่วนจักสิแล่นก่อ อันนี้จักสิเฮ็ดมาแทก อันนี้ใหม่คืนว่าย้านมันบ่พอ โทรถามว่าไปทางใดอยู่แก่ใด ว่าสิมานั่นติดต่อมาอันนี้ซอย เพราะว่าบ่ว่า โทรไปบันทึกฮ้ายซ้ำ ไผสิบ่อยากฮ้ายคืนบัดนี้ เอา ข้อยคิดว่าเจ้าจงโทรมาชื่อแป้งแน่นอน มาทากาว ข้อยคิดว่า แป้งมาสาทากาวละลายไป มีเวียกจึงโทร บ่มีเวียกสิโทร อยู่ซื่อๆ สิมาโทรกวนกันเจ้า ว่า เออ มันมีเวียก เวียกยังเต็มอยู่นะ สรุปว่าจะไปที่ไส หน้าบ้าน หน้าบ้านมันก็สิพอบ่เดินนั่นแหละ เอาก็ขยะดึงออกมาทีละหน่อย เพราะว่ามันพับ บ่อยากปูอยู่นี่ มันมีหิน ย่านมันขี้ดินมีหินแน่ มันปิวใส่กาว มันต้องแบบเช็ดดีๆ เช็ดผ้าดีๆ ครับ เวลาทากาวมันจึงอยู่ มันจึงติดอยู่ดีนะ งานละเอียดพี่น้อง เฮ็ดมันลุ่มมันไล่ก็บ่ได้อีก เฮาได้ซื้อมาแพงแล้ว เฮ็ดก็อยากเฮ็ดให้มันละเอียด เฮ็ดมันงามหั้นนะ ถ้าผู้อื่นเขาว่าทาแล้วก็มาปูแล้วก็แล้วซั่น มันเฮ็ดบ่คือกันแล้ว เฮาเฮ็ด เฮาอยากเฮ็ดละเอียด เฮ็ดละเอียด เฮ็ดงามๆ มันก็กุ้มดน เฮ็ดมันลุ่มมาเรื่อย เฮ็ดมันบ่ละเอียดแล้วมันก็บ่กุ้มดน ไปซื้อใหม่อีก กาวก็บ่แม่นถูกๆ ขายยางก็บ่แม่นถูกๆ คันมันซื้อง่ายก็บ่ว่าอีก เอาส่ำนี้แหละนะพี่น้อง กินอิ่มแล้วสิพักผ่อนหน่อยหนึ่งแล้วก็ตะเวนอ่อนหน่อยหนึ่งก็สิไปหาปูผ้ายางหน้าบ้านพู้นแหละ เดินหน้าบ้านพู้นแหละ เป็ดเจ้าเต็มกะละมัง ใส่ข้าวคั่วแล้วล่ะ อร่อย สิได้กิน สิได้กินกันนิดๆหน่อยๆ พี่น้อง มื้อแลงก็ได้ อร่อย บ่ได้เฮ็ดหยังหลาย มีแต่ปิ้งซื่อ ปิ้งเอาบ่ เออ บ่ได้เฮ็ดหยัง แต่ปิ้งย่างแล้วก็แล้ว คลิปนี้ก็ไว้ส่ำนี้แหละพี่น้อง มื้อแลงจึงพ้อกันใหม่อีกคลิปหน้า สบายดี สวัสดีค่ะ